영상을 보시고 굉장히 어려워하시는 분들이 계셔서 좀 빠르게 할 수 있는 방법으로 하겠습니다. 발을 먼저 불려야 돼요. 발은 5분 정도 불리고 시작하겠습니다. 교정기를 먼저 만들도록 하겠습니다. 벌려주시고요. 끝부분 평평한 이 부분만 사용할 거예요. 여기를 잘라줍니다. 다시 이쪽도 이 부분만. 자르면 이런 모양이 돼요. 이런 모양으로 만들어서 이제 구부릴 겁니다. 한쪽을 먼저 구부려 놓고 다시 치료를 할 사람의 길이에 맞춰서 구부릴 거예요. 구부릴 때는 이 끝에 위에 안 나오게 만들어 놓고 끝을 가지고 이렇게 구부려 줍니다. 보이세요? 이렇게 구부려 주고 다시 한번 꾹 끝을 잡고 꾹 이렇게 만들어줍니다. 어우, 발톱을 많이 기르셨네요. 네! 우리 모델은 수잔씨입니다. 우리 수잔씨 인사 한번 부탁드릴게요. 반가워요, 여러분. 네, 수잔씨는 목소리만 출연하도록 하겠습니다. 굉장히 미인인데 오늘은 목소리만 출연하도록 하겠습니다. 여기 보시면 내성 발톱이 굉장히 심하세요. 이쪽 왼쪽, 오른쪽, 엄지 발톱만 심한데 오늘은 왼쪽 발톱만 하도록 하겠습니다. 안녕, 반갑습니다. 네, 인사하네요. 인사. 안녕, 반갑습니다. 여러분, 반갑습니다. 네, 오른발은 꺼져주세요. 자, 왼쪽 발톱 지금 이렇게 길잖아요. 이 부분을 한번 정리를 해줄 겁니다. 정리를 해줘야 되는데 이 야스리로 정리를 한번 해줄 거예요. 네, 괜찮아요. 발톱은 어느 정도를 길러주면 좋은가요? 발톱은 최대한 많이 길러주는 게 좋은데 이 끝에 이 파고들은 이 끝이 바깥으로 나올 정도로 길러주시는 게 굉장히 좋죠. 지금은 뭐 많이 갈지는 않을 거예요. 때가 나오니까. 이야, 수잔 씨는 때가 나오네요, 발에서. 길이만 재도록 하겠습니다. 보시면 껴서 무서워. 폈을 때 여기 한 요 정도는 제외하고 만들면 되겠죠? 빼고요. 벌써 아파요. 우리 영상에서 봤었던 요 내성 발톱 교정기를 껴줍니다. 오 마이 갓. 최대한 깊숙이 넣는 게 좋아요. 굉장히 많이 펴줘야 되기 때문에 아플 수 있어요. 아프기 때문에 살살살살 해줘야 돼요. 자, 이렇게 하고 발톱이 약하면 부러질 수도 있지 않나요? 맞아요. 발톱이 약하면 부러집니다. 근데 보통 우리 유튜브 보시면 이 야스리로 많이들 가세요. 이렇게 발톱을 이 옆으로. 근데 제가 사용해 봤을 때 굉장히 좋은 방법이긴 한데 부러집니다. 부러져서 너무 아파요. 다시 길러야 되는 좀 이렇게 반복적으로 아프니까. 자, 여기 보시면 이제 펴지는 장면입니다.
엄청 파고들었었죠. 어차피 음악으로 여기 할 거예요. 여기. 아 이거 제 소리도 넣어주시면 안 돼요? 이 고통을. 고통 넣으면 아무도 안 보겠죠? 좋아하실 수도 있는데. 그런가요? 자, 이만큼 펴진 거예요. 이만큼이나. 자, 이제 여기를 이 파고들었던 이 부분을 갈아줍니다. 이렇게. 발톱을 왜 가나요? 라고 궁금해하실 수 있는데 발톱이 길어서 가는 거예요. 일자로 만들어줘야 얘가 이렇게 네모나게 자라니까 발톱을 자르는 것보다는 가는 게 좀 더 낫겠죠. 좀 꼬랑내가 좀 나는 것 같은데 참고 하도록 하겠습니다. 수잔 씨 표정이 별로 좋지가 않네요. 아파? 아니요 괜찮아요. 지금은 괜찮지. 네. 근데 이게 펴져야 되니까. 오른쪽이 아파요. 남은 한쪽을 길이를 맞췄으니까 구부려 줍니다. 거꾸로 잡고 쑥. 자, 이렇게 완성이 됐습니다. 우리 수잔 씨 인사 한번 부탁드릴게요. 아파요. 안녕. 다시 한 번만 더 해줘. 그렇게. 아 진짜 아파. 안녕 여러분. 겁나 아프긴 아파요.